너무 힘들게 오를 필요 없어요. 그냥 계절 따라 걸으면 됩니다. 여긴 곤지암 화담숲입니다. 입구에서부터 나무 데크 길이 천천히 숲속으로 이어집니다. 길은 완만하고 휠체어도 유모차도 불편함이 없어요. 하얗고 곱게 뻗은 자작나무 사이를 천천히 걷다 보면 마음까지 맑아지는 기분이 들어요. 햇살은 반짝이고 바람은 조용히 흔들립니다. 소나무 오솔길 이끼정원까지 테마마다 풍경이 달라서 걸을수록 풍성해지는 기분이에요. 벤치에 앉아 산바람 한 번 마시고 나면 그냥 정말 잘 왔구나 싶어요. 계절 따라 변하는 숲길 천천히 걸어도 충분한 이유. 화담숲은 기다려줍니다. 당신의 속도대로. 구독 그리고 좋아요는 필수입니다.